আসসালামু আলাইকুম, অনরা বেগ্গুন কেন আছন? আশা গরি তো বেগ্গুন ভালা আছন। আজি নতুন আরেগ্গুয়া ব্লগত অনরা বেগ্গুনরে স্বাগতম জানাইর। আজি হঠাৎ গরি একদম আগত্তুন হনো কিছু প্ল্যান ন আছিল। আজি যাইদ্দে আঁর ননদর জামাইরে উয়ারে হান্ডিত হাইবার লাই। আসলে সব সময় আগত্তুন প্ল্যান গরি যেগিন গরি, ইনুত্তুন একদম হঠাৎ গরি প্ল্যান যেগিন গরি, এগিন সবচেয়ে সুন্দর অয় আর আরো বেশি মজাও গরিত ফারি। আর আঁর ননদর জামাই হঠাৎ গরি আঁরে ফোন গরি হদ্দে, "ভাবি, আজি আঁরা বেগ্গুন বাইরে হাইবার লাই যাইয়ুম।" আর আঁই তো এত্তে হনো প্রস্তুতি ন আছিলাম, এত্তে মনে লেতের 9:30 কি 10টা বাজিবো। ভাইয়ারে হইলাম আজি বেগ্গুনে মিলি আঁর ঘরত অনরা মজা গরি রান্না বান্না গরি আঁই হাবাই। ভাইয়া নাছোড়বান্দা, মানে আজি লই বাইরে হাইবার লাই যাইবো। কি আর গরার, 2 মিনিটর ভুতর রেডি অই গেলাম গই আঁরা মা মেয়ে। আঁই শর্টকাট উগ্গুয়া বুরহা ফরি ফেলাইলাম। এই তো রেডি টেডি অইয়েরে এহন চইলা আইলাম হান্ডিত আঁর ননদর জামাইরে উয়ারে। তো আইয়নর ফর এক্কানা ভিড় আছিল, যেহেতু আঁরা এক্কান লাস্ট পর্যায়ে গেলাম। আর হান্ডি অইলদে আঁর এক্কান ফছন্দর রেস্টুরেন্ট। আঁই জানি আঁরার চট্টগ্রামর মাঝে বউত সুন্দর সুন্দর রেস্টুরেন্ট অইয়ে, কিন্তু তারফরেও হান্ডির মাঝে আসলে বউত ভালা লাগে। বিশেষ গরি হান্ডিত আঁর হায়দ্রাবাদর বিরিয়ানি ইবে আঁর বউত বেশি ফেভারিট। ইন্দি আঁরা বেগ্গুনে গল্ফ গরির, আর আঁর ননদর জামাই কি এক্কান হতা লই আঁরা বেগ্গুনে আঁসাআঁসি গরির। ওই দিনর ওয়েদার ইবে এত সুন্দর আছিল, মানে একদম মেঘলা আছিল, ঠান্ডা ঠান্ডা বাতাস। মনে অইবো একটু ফরে বৃষ্টি অইবো, কিন্তু ঠিক ঠিকই একটু ফর বৃষ্টি অইয়ে, ফরে তো অনরার লই শেয়ার গরিগুম। ইন্দি রোজা, আজু, মিনাজ মায়ান, আঁর দেবর উয়ারে ছবি তুলের, তো ইতারারে হয়েকগুয়া সুন্দর সুন্দর ছবি তুলি দিলাম। তারফর এহন এই তো ইন্দি আঁরার হানা ফিনাও চলি আইস্যি, আর আঁরা অর্ডার দিলাম হায়দ্রাবাদর বিরিয়ানি, উগ্গুয়া মিক্স সালাদ, তারফর দিলাম বুরানি। বিরিয়ানি ইবে কিন্তু বউত মজা আছিল। শুরুতে তো অনরারে দাহাইলাম হান্ডিত বিভিন্ন রকমের সামুদ্রিক মাছ ফ্রোজেন গরা আছে। এগিন চাইলে অনরা বারবিকিউ লইত ফারিবেন, মানে হইলে উয়ান উয়ান গরি দিবো। এই তো একদম ঝুম বৃষ্টি শুরু অই গিয়ে গই, আর ওই দিন আসলে বউত ভালা লাইগ্যে। হানা হাওনর ফর হাইলাম ফান মশলা, তো বৃষ্টি থামনর ফর এহন আস্তে আস্তে আঁরা বাসাত যাইর গই। তো আজির ব্লগ এন্ডে শেষ গরি দির, আর ভাইয়ারে বউত ধন্যবাদ এত সুন্দর গরি ট্রিট দিবার লাই।